밤하늘은 짙은 구름으로 뒤덮여 있었다. 달도 별도 보이지 않는 짙은 구름이었다. 그 칠흑 같은 어둠 속에서 한 줄기 빛이 구름을 뚫고 고요한 어둠의 숲속으로 떨어졌다. 어둠의 숲속에 자리 잡은 빛은 마치 우주의 비밀을 알고 있는 듯이 신비로움을 품고 있었고, 나뭇잎들과 가지 사이로 조금씩 새어나온 빛은 서서히 어둠의 숲을 밝혀나갔다. 고요한 나무들 사이에서 박지연은 수호천사로 거듭나는 특별한 순간을 겪고 있었다. 꽃과 나무들도 새로운 수호천사의 탄생을 맞이하듯 피어나고 있었고, 그 끝에 이르러서는 찬란하게 빛나는 날개를 펼쳐 보이며 박지연은 하늘을 향해 솟아올랐다. 마침내 밤하늘의 짙은 구름을 몰아내자 달도 별도 빛을 내어 박지연을 축복하고 있었다. 밤하늘은 수호천사의 탄생을 은은한 빛으로 감싸주었으며, 그가 떠난 자리에는 신비로움과 평화의 기운이 넘쳐 흘렀다. 어둠의 숲은 더 이상 어둡지 않았다. 태양이 미광을 비추듯이 박지연의 빛나는 날개가 서서히 어둠을 쫓아냈고, 나무들은 신비로운 빛으로 가득 차 숲을 안아주었다. 우주의 신비로움과 나무들의 은총이 어우러지고 별들의 빛이 춤추는 이 특별한 공간에서 박지연은 자신만의 시를 써내려가고 있었다.